ఈ నాగరాజు తర్వాత ఈయన విజయ్ వెహికల్ ఆఫెండర్స్ బేసికలీ ఈ ఇద్దరు. తర్వాత అది ఉప్పల్ ఆఫీస్ తగలు పెట్టారు. ఇక్కడ రైట్ సైడ్లో ఉన్న చిత్తరంజన్ రెడ్డి ఈయన సొంత ఆఫీస్ ఈయన తగలు పెట్టారు. వాళ్ళని సుపారీ ఇచ్చి వెహికల్స్ కూడా అన్ని బయట ఉన్నాయి. అన్ని 55 వెహికల్స్ ఉన్నాయి బయట. సో థ్యాంక్ యూ. సారీ ఎల్బీ నగర్ మా డీసీపీ క్రైమ్ నారాయణ, తర్వాత మా ఓఎస్డి క్రైమ్ శ్రీనివాస్ ఆధ్వర్యంలో 55 ఈ దొంగతనం చేసిన మోటార్ సైకిల్స్ ఇద్దరు అఫెండర్ దగ్గర రికవరీ చేయడం జరిగింది. ఇదే అఫెండర్స్ని మన ఫర్దర్ ఇంట్రోగేషన్ చేసిన తర్వాత ఉప్పల్ పోలీస్ స్టేషన్లో 2016లో ఒక రియల్ ఎస్టేట్ ఆఫీస్ తగలపెట్టిన కేసు కూడా డిటెక్ట్ అయింది. ఆ కేసు ఆ కేసులో ఎవరు కంప్లైనెంట్, ఎవరు ఓనర్ ఆ రియల్ ఎస్టేట్ ఆఫీస్కి, అతను ఈ కిరాయిగా కొంతమందికి సుపారీ ఇచ్చి ఆఫీస్ తగలపెట్టినట్లు ఈరోజు అది స్పష్టమైంది. సో ఈ మెయిన్ ఇప్పుడు ఈ వెహికల్ దొంగతన కేసులో అక్యూజ్ పేరు మరి నాగరాజు alias రాజు. ఈయన ఆత్మకూర్ మండల్ హెడ్ క్వార్టర్స్ మన యాదాద్రి భువనగిరి జిల్లా. ఇక్కడ అబ్దుల్లాపేట్లో ఉంటున్నారు. గతంలో ఈయన రేప్ కేసులో కూడా ఉన్నాయి, ఇంకా ట్రయల్ నడుస్తున్నాయి. తర్వాత ఈయన కో అక్యూజ్ వెహికల్ కేసులో విజయ్ అని. తర్వాత ఈ ఆఫీస్ బర్నింగ్ కేసెస్లో చిత్తరంజన్ రెడ్డి హైర్ చేసిన దాంట్లో ఈ మరి నాగరాజు, తర్వాత ఇంకో అఫెండర్ అది విజయ్తో పాటు ఈ మద్దం రాజు అని, తర్వాత మహేష్ అని నిందితులు ఉన్నారు. దాంట్లో ఈ మద్దం రాజు గతంలో 2013లో మీర్పేట్ పోలీస్ స్టేషన్లో ఒక మర్డర్ కేసులో కూడా ఈయన ఇన్వాల్వ్, దానికి ట్రయల్ ఇంకా నడుస్తున్నాయి. సో ఈ గ్యాంగ్ దగ్గర నుంచి ఈ 55 మోటార్ సైకిల్స్, తర్వాత ఒక తల్వార్, సోర్డ్, ఒక నైఫ్, 2 టాయ్ పిస్టల్స్ ఇవన్నీ ఇది రికవరీ అయింది. భవిష్యత్తులో వాళ్ళకి ఎక్స్టార్షన్ రాబరీలో కూడా చేయడానికి ప్లాన్ ఉంది. దానికి సంబంధించి రేకి కూడా వాళ్ళు చేసుకున్నారు. ఈ మంచి రికవరీ కోసం మా సిసిఎస్ సిబ్బంది అందరికీ నేను క్యాష్ రివార్డ్ ఇస్తున్నారు.